เข้าปะทะแล้ว สาวน้อยเพชรบ้านแพง โอ้โห เริ่มปูสาดกันนะครับท่านผู้ชม เวทีมาแล้ว ใกล้จะลงแล้ว มีคนเริ่มมาจองพื้นที่ปูสาดนะ บ้านกุดป่าไท ตำบลกุดป่าไท อำเภอเดชอุดม จังหวัดอุบล บุญบ้านเราต้องยิ่งใหญ่ ไอ้เนี่ยนะ ไอ้สะบัดเนี่ย ไอ้สะบัดเนี่ย คนแรกเลย เขาเป็นที่บ่ได้ คือจังบ่ได้ตั้งเวทีมาแล้วเนี่ย มา เอาก่อนหมู่ได้บ่ เอาก่อนหมู่ได้บ่มื้อเนี่ย คักโพดแท้ มื้อนี้นะพี่น้องกุดป่าไทนะ เวทียังไม่ได้ตั้งเลยเนี่ย ถ้าคักแท้ เวทีบ่ได้ตั้ง เอาก่อนหมู่ได้บ่เนี่ย ปาดโธ่ เจ้าของไว้คอย เออ เวทีหันไปทางไหน หันไปทางไหน ทางนั้นแม่นบ่ หันมาผิด คนแรกเลย คนแรกเลยเนาะ บ้านกุดป่าไท คัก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  อันเดี๋ยวข่อยสิไปมาอีกอยู่ แม่นบ่ บ่ให้หมู่อีกมันบ่ มามามาสั่น โอ้ คนแรกเด้อ บ้านกุดป่าไท เวทียังไม่ตั้ง ปูสาดแล้วเรียบร้อย คักคัก นี่เอฟซีสาวน้อยเพชรบ้านแพงตัวจริง นี่ของจริง ปูได้ ปูได้ มามา เวทีบ่ตั้งเด้อพี่น้องนี่ แต่ว่าปูสาดไปแล้วเนี่ย คักหลายมื้อนี้ เอฟซีสาวน้อยเพชรบ้านแพง ไอ้เนี่ยนะ ไอ้สะบัดเนี่ย ไอ้สะบัดเนี่ย คนแรกเลย เขาเป็นที่บ่ได้ คือจังบ่ได้ตั้งเวทีมาแล้วเนี่ย มา เอาก่อนหมู่ได้บ่ เอาก่อนหมู่ได้บ่มื้อเนี่ย คักโพดแท้ มื้อนี้นะพี่น้องกุดป่าไทนะ เวทียังไม่ได้ตั้งเลยเนี่ย เป็นไง เป็นไง มาแล้ว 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 นี่เด้ รถตู้ลำโพงตัวนั้น เออ แม่น คันคล้ายๆ กันคือตู้ลำโพง แล้วก็มีมา มาแล้ว มาแล้วเนี่ย เวทีรอตั้ง เข้าปะทะแล้ว เข้าปะทะแล้ว มามามา พร้อมแล้ว รถหมอลำพร้อมแล้ว เป็นไหน เป็นไหน ปูสาดก่อนหมู่เลย คักโพด คักโพด มื้อนี้ เข้าปะทะแล้ว สาวน้อยเพชรบ้านแพง โอ้โห เริ่มปูสาดกันนะครับท่านผู้ชม เวทีมาแล้ว ใกล้จะลงแล้ว มีคนเริ่มมาจองพื้นที่ปูสาดนะ บ้านกุดป่าไท ตำบลกุดป่าไท อำเภอเดชอุดม จังหวัดอุบล บุญบ้านเราต้องยิ่งใหญ่ ไป คือหมานแท้ ได้ฮอดพัดลมพร้อม ปาดโธ่ ได้อีหยังเนี่ย ได้บันได ว่ามันสิขึ้นสวรรค์นี่แนวนี่ คักโพด คักโพด คักแท้ คักแท้ จะเมือจั่งใดบัดนี้ ฮะ ขึ้นรถบัสเลยครับ ฝากต้นราคาเลยเนาะ แม่น คักโพด เห็นบ่ ทีมงานสาวน้อยเพชรบ้านแพงได้บันไดแล้วครับ บันไดขึ้นสวรรค์เลย ครับ คักโพด คักโพด น่ารักมาก โอ้ คุ้มค่าอยู่ดอก เบิดเป็นพันแม่นบ่ แต่ก็คุ้มค่าอยู่ดอก บ่ 200 เออ 200 โอ้ คุณแม่ คุณแม่ เราจะเอากลับยังไง เอา โชคหมานครับผม กุดป่าไท